มิงลาวาเช่โอเคว่าคูเป็ดกาลาเซฟาลาตัวจานีตัวจานีโซเอเนมาจัดการเราตัวจีนีมาเรียกว่าโรคจิตเลยโรคจัดการจิตนะครับโควิดกับเนาะพี่จะลุ้มาชลากูบ่โควิดมีมาในงานเดียวกูทราบมาวิ่งเงินกันได้อะบ่เนาะที่เรามีกูเอ็นจิเนียร์ในงานนี้มาพี่นี่สุดเลยอะราคาก็อภิเษกมาทรัพย์จะเอาบ่พี่ตัวใหญ่กูยี่เล็บเจ็ดตัวเราเนาะส่วนบริเล็บเจ็ดตัวเลยส่วนขาจะรอในงานนั้นยังจะจะใจไหมราคาเราเอ็มมาเป็นหนี้เด็บบ่ส่วนสตีดโฮมการลากูส่วนต้องลาเราพี่ตัวไอ้บ่เนาะส่วนขาจะรอปัตมาตลาดโรงงานจะรอหรือยังเปลี่ยนเนี่ยแต่ชิ้นนี้นัดเอาเนี่ยสกายจีเอตั้งเงินจีนเนี่ยอารมณ์อยู่วิดีโอคอลได้ป่ะเนาะก็วิดีโอคอนเฟอเรนซิ่งนี่โหลดเด้พี่ตัวเองอารมณ์อยู่อย่างโน้ว่าจ้ะเตียวเตียวเนี่ยเตียวก็อ้าไอ้เฉิงจะมาดูแล้วเฉิงไม่ไปผิดปูป่ะเนาะเฉิงไม่ไปผิดတော့สกาไม่เปียผิดจ้ะบ่อะคุณนาวไปจ้ะอารมณ์နိုင်ငံอสวะตะเงินจีนเนี่ยอารมณ์สกานี่เปียผิดเด้สรุปคาจ้ะเปลี่ยนไม่คีปอินทัชเปลี่ยนผิดตัวอ่ะป่ะสออะไรนี่ก็တော့ยังก้าวได้พี่ตัวก็อารมณ์อยู่อเปลี่ยนทรัพย์โพคัดเด้ชาနိုင်ငံนี่มาเลยโหอเปลี่ยนทรัพย์โพคัดเด้ป่ะเนาะซีเวียผิดๆอารมณ์อยู่บ่อลิตะคุกๆยาบ่ปิสิอติมวาลิอ่ะซายาบ่ตัวถั่วเวบ่คัดเด้สรุปคาจ้ะတော့กั๊วกูไอ้มาเบ้ปอเนาะโหปิสิริโกโลนตัชิคันเอาบลูลงมะเลยตะบาวะนีลันไตบ่ลิกูละยีชิซะตอกในไทตั้วบ่ตั้วกูบลูลงมะเลยบ่อเนซง3ลีละซาปอเนาะอะหลูမျိုးซินซาไลต์เดพรมาตะละมาซินซาพี่โดมากั๊วกูอะမျိုးสงซ้านตับบิลุจิไลต์ตาปอเนาะลุจิไลต์ตัวอ่านีไดฮินนี่เฉ็ดตาวะซอนโกกเรยะละฮินเฉ็ดตาวะตะนาปาบาเดอะหลูမျိုးอ้าเยเฉิงซอยินอะหลูမျိုးตะคูมอตะคูซ้านตับบิยออะหลูเฉ็ดปยุยาราไจเดปอเนาะฮินเฉ็ดเดซอวะละมาปุ้มมันตะมินยูจาปုံซันမျိုးမဟုတ်เบเนกูเรซิปีเนกูปอมากั๊วกูโฮวาลีเนดิยาลีเนยอไลอยากจะเลือดมิวผิดตัวมาลาสุราမျိုးပေါ့เนาะဆိုတော့ဟာကြတော့အဲ့လိုမျိုးလေးလုတ်ဖြစ်တယ်လုတ်ဖြစ်တဲ့ဟာကြတော့အရင်ကလေးကလည်းလို့အိမ်မှာအမြဲချက်ပြုတ်စားတယ်အားရတဲ့ချိန်တိုင်းမှာလို့တငယ်ချင်းနေမျိုးတွေမျိုးလာစားနေကြကျွေးနေကြဆိုတဲ့ဟာကြတော့နောက်ပိုင်းကျတော့ဒီဟာကိုပေါ့အကုန်လုံးလဲစားလို့ရအောင်ပေါ့ကိုကဥမာလှူမယ်ဆိုရင်လည်းတနေရာမှာပဲသွားလှူနိုင်မယ်ပြီးလက်ဆောင်ပေးရဆိုလဲကိုနဲ့တည့်ရသူ၄၅၆ယောက်၁၀ယောက်ပေါ့၁၅ယောက်ဒီလောက်ပဲပေးနိုင်တယ်ပေါ့เนาะဆိုတော့ကိုရဲ့လက်ရအကုန်လုံးလဲစားလို့ရအောင်ဆိုပြီးတော့မှအဲ့လို product အနေနဲ့ထုတ်မယ်ပေါ့ဘာလို့လဲဆိုတော့ကိုကအမြဲတမ်းလေဒီဟိုဟင်းကိုချက်ရောင်းနေနိုင်ဖို့ဆိုတာမသေးကြအောင်လေတကယ်တမ်းကိုဗစ်ပြီးသွားတဲ့ခါကျရင်ကျတော့ကိုယ့်ကိုခီးပြန်သွားသွားမယ်တခြားလို့လုံးဝလုံးမယ်ရိုက်ကူးရေးလည်းပြန်လုံးဝလုံးမယ်ချင်းစုံလည်းစုံမယ်ဆိုတဲ့ခါကျတော့ဟိုဘလို့ပြောမလဲဟိုဟင်းအစိုးရီကိုချက်ရောင်းဖို့ပေါ့နော်နေ့တူကချက်ရောင်းဖို့ကြတော့လေရေရှည်အနေနဲ့မလုံးနိုင်ပါဆိုလို့အဲ့လိုမျိုးကုံကြောက်သဘောမျိုးပေါ့နော်ဟိုအသင့်စားစားသုံးနိုင်တဲ့စားတောက်တွေကိုရောင်းဖို့အတွက်ဆိုပြီးတော့မှဒီနှစ်လမှပေါ့နော်နှစ်လမှလုံးလိုက်ပြီးတော့မှအခုကတော့အဲ့ဒါတွေကို page ထောင်ပြီးတော့ရောင်းနေတာအခုဆိုနှစ်ပတ်လောက်ရှိပြီပေါ့နော်ဟုတ်ကဲ့ပါဘလို့စားတောက်တွေအဓိကဘလို့ဟင်းနေခုနောက်ကျတော့ရောင်းပြီးနေတာလောလောဆယ်မှာတော့ရခါကအဲ့လိုအစင်သစ်စားလို့ရတဲ့အချောက်ချမ်းပေါ့နော်။အမငရမ်း6000ကျော်တို့ဝက်ပေါင်6တို့ဝက်ပေါင်6ကျော်ပေါ့နော်။ပြီးတော့အဲ့မှာကျဲငါးတိပစုံဘောချိတ်ကျော်တို့အဲ့လိုမျိုးချက်မောင်ကျော်တို့ပေါ့နော်။ဟိုဘယ်လိုပြောမလဲဆိုတော့လူတိုင်းလဲစားလို့ရတယ်။အဲ့လိုမျိုးပေါ့နော်။ဟိုကုန်လုံးနဲ့လည်းအဆင်ပြေမယ်လို့ထင်တဲ့ item အဲ့လောက်ကိုလည်းဟို၄မျိုးလောက်ကိုကြတော့အသင့်စားအနေနဲ့ရောင်းနေပြီးတော့အဲ့တော့အမငရုတ်တိခွဲချမ်းမုံတို့ပြီးငရုတ်တိဟင်းနှစ်ချက်ဟိုဟင်းနှစ်ပေါ့เนาะအဲ့လိုမျိုးဟင်းအနှစ်တို့နောက်ပြီးတော့ jam sign တို့ပန်းပွင့်သနတ်တို့အဲ့ဒီလိုမျိုးတွေပေါ့เนาะဆိုတော့ side dish လည်းရောင်းတယ်ပြီးတော့ ingredients လည်းရောင်းတယ်ပေါ့ပြီးတော့ရင်တော့အကုန်လုံးပြောကြရတယ်တချို့ကျတော့လည်းဟိုကွက်ကိုပဲချက်ချင်တယ်ပေါ့အဲ့ဒါခါကျတော့အဲ့လို ingredients ရောင်းလိုက်တယ်ပေါ့เนาะတချို့ကျတော့လည်း main dish တွေကကွက်ကိုချက်ထားပြီးသားဆိုတော့ side dish အနေနဲ့မှမနေ့ breakfast ပဲစားစားညအောင် supper အနေနဲ့ပဲမှဆန်ပြုတ်လေးနဲ့ပဲစားစားခေါက်ဆက်ပြုတ်လေးနဲ့ပဲစားစားအဆင်ပြေတဲ့ပုံစံမျိုးလေးဒါမှမဟုတ်သမင်းပြုတ်ဘူးလေးနဲ့ပဲစားလိုက်စားလိုက်အဆင်ပြေပုံစံမျိုးလေးဆိုပြီးတော့မှချက်တယ်ဒါပေမဲ့အကုန်လုံးပြောရင်အဲ့လိုမျိုး fresh ပေါ့လေချက်ပြီးတော့စားရမျိုးလဲသူတို့ကြိုက်တယ်ဆိုတဲ့ဟာကြတော့အဲ့လိုမျိုး Sunday special အနေနဲ့ပေါ့နော်every weekend မှာအဲ့လိုမျိုး special item အနေနဲ့အခုလောလောဆယ်ကတော့ Sunday ကိုပဲအရင်စပြီးတော့ရောင်းနေပေါ့နော်အခုကတော့ wallet to jam sign ပေါ့အဲ့ဒါကတော့ fresh ချက်ပြီးတော့ရောင်းပါတယ်ဟုတ်ကဲ့ပါအဲ့ဒါကျတော့ဟောဘက်ကရဲ့ page ကနေမှာတခြားပေါ့ဒီပေါ့ဒီ department store တွေလာလို့စတိမလို့ရတယ်ပါတော့တရားပေါ်ဆင်းရှိတာလောလောဆယ်မှာကတော့ page ကနေပဲရောင်းနေသေးတယ်ပေါ့เนาะအခုမှဟိုလုပ်ငန်းလိုင်စင်လျှောက်တာတို့နောက်ပြီးတော့ဟိုအခုမှ process ကအခုမှ run ရမှာပေါ့เนาะတကယ်တမ်းပြောအခု covid ဖြစ်တယ်ဆိုတဲ့ခါကျတော့ဟိုတကယ်တမ်းတနိုင်တမိုင်လေးနဲ့စလုပ်တာလုပ်ငန်းအနေနဲ့လုပ်တာမဟုတ်သေးဘူးပေါ့เนาะဆိုတော့အခုတနိုင်တမိုင်လုပ်ရင်းနဲ့မာဖြစ်ပြီးနဲ့လုပ်ငန်းတစ်ခုဖြစ်လာအောင်စူးစမ်းပြီးလုပ်သွားရမှာဆိုတော့လောလောဆယ်မှာတော့ကို page ကနေပြီးတော့ပဲအဲ့လိုမျိုး delivery နဲ့ home service ပေးပြီးတော့မှအဲ့လိုရောင်းနေပေါ့เนาะနောက်ပိုင်းကျရင်တော့အဲ့လိုမျိုးဟို store sign ဒီ outlet တွေမှာဟို supermarket တွေ city mart တို့မှာအဲ့လိုမျိုးမှာတင်ရောက်နိုင်ဖို့တော်တော်ကြိုးစားနေပါတယ်ဟုတ်ဆက်ပြုတ်ကတော့အဓိကဘယ်လောက်တောင်ဝါနာပါလဲဒီကကို့ကိုစတင်ပေးခဲ့တာအမေလားနောက်ခါကျတော့ကို့ကိုပြန်ပြီးတော့ကို upgrade လုပ်ပြီးတော့ဒီလာဖြစ်တယ်အဲ့လိုဆိုတော့
อาเชียวเปียวกาที่เขียนจารู้ว่าตอนนั้นเบลุงเรียบาลีเราไม่ตีอยู่ปอนอ่ะเมียเราทราบอยู่ตอนเป็นดาบและอุศยาปอนอ่ะเมียนิมาลียาวชีเอร์ค่ะว่านิมาลียาวชีจ๊อตมีลียาวสลงโง่อะไรมีเมงกะลีปิดาสิจเนปอนอ่ะน่าจีมาตากว่ากูเล่าตามเล่าตาตากูไปปอเมียเราตื่นเปียเมียไปเอาตัวพี่ว่าตื่นเปียจเนปอสุดแล้วค่ะจ๊อช่วงเล่าเชียวเปียวอุลจารุปันโนโอปันโอทูปอนอ่ะส่วนกงลงนอตื่นเปียได้ทำไมเลยเล่าชนะตัวเล่าเดิมเล่าชนะตัวมาเล่าตัวปอนอ่ะจริงแล้วเออเอ็มมามารักค่ะหินเช็ดเท้าเนี่ยปูวิโออาเตนเนี่ยสุดแรกค่ะจ้ารออ่ารักค่ะหินเช็ดผิดเด็ดป่ะสุดแล้วเบย์อยู่เล่ามารักเขาซาตินบีเลยสุดชอบเดนเนี่ยเราผิดไหมเออนุยาดีป่ะเนาะซัมเมอร์ฮอลลีเดย์ส่วนยิ่งเออเมื่อเอ็มมาชีเออกูรีบไปอะไรอเมียเปลี่ยนให้ไล่เปลี่ยนให้ไล่ไปแล้วแต่มีเลี้ยงกูตัวจุดีคุยไปไล่ด่าบ่เลี้ยงเดี๋ยวก้ามันเนสาเชียเดี๋ยวก้าเนี่ยนิสาเชียเดี๋ยวก้าแต่งเองแต่งชีลูกปอนอ่ะเดี๋ยวก้าจ้ารอเออลูกชอบพูดมีบุตรลูกปอเออลูกมีเนี่ยมาเออลูกตาวันคุยไปแล้วส่วนนี้มาเลี้ยงก้าเออลูกมีตาวันเนี่ยคุยไปแล้วลูกลูกยาเนื้อยาดีใจมาปอนอ่ะส่วนอเมียไปเลี้ยงเต็มจ้าไปแล้วบ้าร่างกายการที่เขาเนี่ยเปลี่ยนอาซาตมาบ่เนาะกูเรียนอะไรอาซาต้องกองกองซาใจเด้อพี่ตัวอาซาต้องสูชาชาบุบุยหรือเจ้าพันธุ์พี่หรือตัวพี่หรือซาตัดเด้อบ่เนาะสำหรับพูดย้อมเลยสำหรับร่างกายมีมาซาละเอียนใจเด้อไอ้ลูกเบร่างกายมียากระชินสำหรับมาได้ยินดูบ่เนาะสำหรับกระชินซาต้องเลยร่างกายใจเด้อนอกไปส่วนที่เขาลูกบ่เนาะกูไอเดียมีตู้เช่นไหนไหมกูเลยว่ากูกูแม่วันนั้นนี่เลยยาลาเมส่วนเนาะไอ้ลูกมีกระชินซาต้องดีเลยร่างกายเลือกเช่นในสนามมีชีพอินกรีเดียนซ์เยอะไปบ่เนาะสำหรับเกเรนเปียวไอ้เนาะมีมาเป็นเนี่ยเลยเต็มไหมปีตัวไอ้ร่างกายโอเวอร์ซีตัวอะไรขายมาส่วนนี้ตัวมียาบ่เนาะมีมาซาต้องดีร่างกายยูตัวอะไรวูยูตัวอะไรขายใจหูมาบ่เนาะวูตั้งช้าในเงี้ยงาตั้งเงี้ยเจนี่บ่เนาะตัว foreigner บ่เลยแต่ไอ้ตัวมาได้ตัวกูเลยร่างกายจุยเลยหาจากตู้ก็เลยตู้ใจเด็ดที่มีชีพบ่เนาะส่วนหาจากร่างกายนับไปจ่ายเลยมีมาลูมิโอทุกคู่เลยมาพบไปในชาอาเซียนในงานงาชาลูรีเล่ลูมิโอใจเด็ดที่มีพี่อังลูบ่เนาะจูซาปีรอลูกตัวเมย์ปีตัวอันพี่นายเนาะลูมิโอภาษีมาชีพมีมาริซิโอเล่โอ้นายจูซาเมย์ลูกเซกูทาวาเลยอาซาต้องยังว่ายังสิลูกชายมาลุ้นเลยสรว่า customer feedback ปอนะ customer feedback กว่ากว่าเลยยังยิ่งคงมีสาวนี่ยังปอพี่ต้องแต่เช่นนู้นพารู้ปอนะว่านุ่มปัญญาในพารู้มาดูเลยสรนุ่มปัญญาจะแต่เช่นยากกว่าสุไลก็ใจเด็ดตัวใจเด็ดยิ่งมันใจเด็ดตัวมันใจเด็ดยิ่งไม่ได้เว้ยอะไรเอากับพี่เชื่อคนเลยไม่ใช่หรือ customer service เสียลูกตีดูดูกายไอ้แต่เช่นจะบอกกูใจป่าสุไลลูกนี่ลูกเลยไม่ยากปอนะสรอาซาต้องการจะอารมณ์มาหอบบุสร้างเรียกกู product กูเก้าจังอ่ะมันเดียวจะยาวแต่มีอยู่ปอนเนาะไอ้โรลี่อันนี้มีกูว่าอันนี้มีพลอยกูกูโปรดักชั่นเก่ามาเลยอันนี้มีเปียวอะไรอย่างเงี้ยทำยังไงน่ารับปูเลยทำไมเลยตู้เย่พลอยมาเลยตู้มาร์เก็ตติ้งเทรนด์อ่ะลูกปงใจพี่เนี่ยสุดท้ายจะบ้าพี่กว่าก็ต้องแต่งชิ้นลูกชาวอะไรแต่บ้าว่าได้ลูกชาวอะไรสุดท้ายทั้งเปียสุดที่มันบ้าบ้าแต่เช่นกันพี่สิมันบ้าบ้าลูกมีปอนเนาะสุดอันนี้มันจะมีกูเปียวอยู่อ่ะพอกูโปรดักชั่นเลยสุดอันนั้นจะคุยเรื่องนั้นลิมจะน่าปูเลยพี่ด้วยลูกมีปอนเนาะซาพี่ด้วยพี่ปอต้องไล่พี่ส่วนยิ่งซาลูกเก่าเนี่ยละสินดีเย่ละปอนเนาะเอลมิวในเซฟบุเบมุลิชีเอพี่ด้วยจะเราเรื่องอ่ะแต่เช่นกันพี่สิมันตรงปอนเนาะบ้ามาก็ไม่ก็มาเปล่าแต่บ่าวว่าได้มาพิจารณาจารอช่วยส่วนยังถ้ายังขนาดมีเลชีเลยแต่ไม่ขนาดมีเลชีเลยส่วนอะไรอันนี้เนี่ยเช็คลงนี่อ่ะปอนอ่ะถ้าเขาเลยจะก็จะมาไล่เดี๋ยวพอร่างหาจะมาเดบัสเดบัสสาจูลูกทาราอูส่วนหาจะมาไล่เดี๋ยวง่ายมีเอาลิมมาไล่ลูกบูดบูมากูโมเวฟเบียดกูบอกน้องเอราดกูตัวบิดเด็ดเลยส่วนยังกูแบรนด์อิมเมจการ์ที่ใครไหมกูโปรดักต์การ์นั่นเมจ้าไหนที่คุยนั่นเมจ้าตอนไหนเนี่ยปอนอ่ะส่วนหาจะรออะไรเอาส่วนยังนี่อ่ะไอ้เราเชิงลงกูไปซีกูไปยังพักสาวอีกกูเส้นเนี่ยปอนอ่ะส่วนคิวซีอ่ะกูเล่าเนี่ยสุดท้ายที่ไปสร้างเนี่ยหลุดอยู่พาวลายก็โอเคมาได้ละซาซาบอกแล้วก็จะดูจัดรอสุดท้ายตามชื่อเด็กบอกชื่อเด็กสุดท้ายจะไปดูที่จะไปดูเด็กได้แล้วที่จะไปดูอะคู่อะวันนี้ก็รอติดตามนะมาชิดตัวบีบอนอ่ะสำหรับกูช่วยจอเนี่ยนะเชยวินบอนอ่ะกูเชยบอกตัวเนี่ยในราคาในตัวคอลเลกชันลูกทาร์เร่ชิดตัววิสุทธิ์เชิงโอราคาที่ต้นนามาเจนหาเลยสอดเชิงพี่เราหมดเดียวคุณมาเรียนจุ๋มไม่ใช่เดียบอ๋อสอดเชิงพี่เราที่ต้นนาเป็นเชิงมาเตรียมแล้วไม่ตีราคากรุ๊ปเลยไม่ตีสอดราคาเลยโนดีแต่ละเราไทยสาวเนี่ยเอาไปแต่จริงเลยน่าเสียไม่เบาเลยชิดตัวจะพูดมาคุณสุนิจฉาชิดเชิงนะ
วยจาวเนี่ยตัวไอเดียเนี่ยซะซะนี่ก็จะตัดสู้ดิကိုရွှေရသူကဟုတ်တယ်သူကအဲ့လို idea လဲဆက်ဆက်လေးလဲထွက်တတ်တယ်ပြီးစာသားတွေကလည်းအဲ့လိုမျိုးပေါ့နော်နည်းနည်းဘယ်လိုပြောရမလဲခြေတယ်ပေါ့နော်စာသားတွေလည်းခြေတယ်ဆိုတော့အာအဲ့တခြင်းထဲမှာဆိုလဲဘယ်လိုလဲဆိုတော့မိန်းကလေးရပေါ့နော်ဘာမှသူ့အတွက်ဘာမှမလိုအပ်ဘူးပေါ့အဲသူနဲ့ကိုနဲ့ chemistry မိသွားရင်ချစ်သွားတာပဲပေါ့အဲ့ဆိုအဲ့သဘောမျိုးလေးပါဟုတ်ဟုတ်ကဲ့ပါဒါချင်းတင်တဲ့သိထွက်တာကြာဆိုတော့ဒီချင်းပေါ့ကိုဘယ်လိုလဲပိတ်တက်ပြတ်တွေရောညောင်းနေထားတယ်ဟုတ်ပိတ်တက်တွေရမ်းပြောတယ်ချင်းတို့ပိုးဆောင်းဆောင်းလာရမ်းကြာတယ်ဘာသာရှိရအဲ့ဒီတော့နောက်ပိုင်းတွေတော့ဘလူလေးတော့သူတို့တိုင်ကြပြအောင်ခက်သိသိတွေတို့ပေးတော့လို့ရှိတယ်ဟုတ်ဟုတ်တယ်ရာဟာလေးတချင်းကအဲ့လိုမျိုးပေါ့နော်တချင်းလှုပ်လိုက်တခြားเจ้าမာတွေပေါ်လို့တခြားเจ้าမာတွေပြန်ရောက်သွားလိုက်ဒီလိုမျိုးတွေဖြစ်နေတာပေါ့နော်ရာဟာမှာလည်းအမှုပညာရောကိုယ့်ရဲ့လူမှုရေးရောအဲ့လိုမျိုးရောထွေးနေတဲ့ခါကျတော့နည်းနည်းလေးလေဟိုတော်တော်လေးရုန်းကန်ရပါတယ်ဆိုတဲ့ခါကျတော့ဆက်ရှိလက်ရှိစောင့်ပြီးတဲ့ပြဿနာတွေကိုလည်းကျေးဇူးများတင်နေရာဟာအခုဒီလပေါ့နော်အခုဇွန်လအနေနဲ့ကတော့ချက်သွားပြီးထွက်တယ်ပေါ့ဆိုဇူလိုင်မှာလည်းရာဟာတပုတ်ထွက်တင်ဖို့ရာဟာစူးစမ်းနေပါတယ်ဇူလိုင်မှာဘလူးဝေးဖြစ်တော့တပုတ်တင်နိုင်အောင်စူးစမ်းပါမယ်လို့ဟုတ်ဒီကိုကဘာကိုလုပ်ချင်တယ်မစ္စတိုင်ကြတော့ကျွန်တော်ကဟိုဆိုခဲ့ဘူးတဲ့ပုံစံတွေနဲ့ဘယ်လိုအကြောင်းလဲရှိတယ်ကိုယ့်ရဲ့ taste ကတော့ဘယ်လိုပြောင်းလာလဲရက်ကအရင်ကတည်းက pop နဲ့ R&B ဆိုတာဆိုတော့လေအခုကတော့ electro pop ဖြစ်သွားတာပေါ့နော် upgrade လုပ်လိုက်တဲ့ခါကျတော့အဲ့လို R&B ရေးဆိုရင်လေနောက်ပိုင်းကျတော့ EDM ပုံစံမျိုးသွားတယ် R&B တော့ R&B ပဲဒါပေမဲ့ music က EDM ဘက်သွားတာမျိုးဒီလိုမျိုးသွားရပေါ့နော်ဆိုတဲ့ခါကျတော့ရက်ကအတွက်ကတော့အရင်ထူးခြားတဲ့ပြောင်းလဲမှုတွေမဖြစ်သွားဘူးလို့ရက်ကတော့မြင်နေပေါ့အရင်ကတည်းကကိုယ်ကအဲ့ဒီလမ်းကြောင်းတစ်ခုပေါ်မှာပဲရက်ကစိုးနေခဲ့တာဆိုတော့လေခုခေတ် current သွားတဲ့ trend ကကျတော့လေအခုကတော့အများကြီးဘယ်လိုပြောမလဲပွင့်လင်းမြင်သာမှုရှိသွားတယ်ပေါ့အရင် variety ဖြစ်သွားပြီအရင်ကများသွားပြီပေါ့ကိုကြိုက်တာကိုနားထောင်ယုံမယ်အာဒီဟာကိုမကောင်းလို့မြင်စရာလည်းမရှိဘူးဒီဟာကိုမကြိုက်ဘူးလို့ပြောကြကြောင်းလည်းမရှိဘူးကိုကြိုက်တာကိုနားထောင်အာဒါကိုရဲ့ vibe ပေါ့နော်ကိုရဲ့ feeling နဲ့ကိုကိုက်ရင်ဒါအဆင်ပြေသွားတာပဲပေါ့ဆိုရဲခါကြတော့အားလုံးအတွက်လည်းခွင့်လန်းရှိရဲနားထောင်တဲ့သူအတွက်ကောတီဆိုတဲ့သူအတွက်ကောပေါ့နော်အရင်ဟိုကောင်းတဲ့ခေတ်ကြီးတစ်ခုရောက်သွားတယ်လို့မြင်ပါတယ်ဟုတ်ကဲ့ပါအခုတော့ကကိုစုပ်ပို့တဲ့တားရပေါ့ဘယ်လိုကောင်းဆိုရဲနေပါအောင်တော့ကျွန်တော်ကတော့ဒီလိုလေးရှိနေတယ်သဘောပါနေတော့ပေါ်ပါနေတော့ဘယ်လိုမျိုးတွေကြီးရလဲတွေ့ရဲပိတ်သက်ပြန်တော့အုတ်စက်ဖြစ်သွားတယ်ကိုယ့်ရဲ့ဒီဒီကိတာလောကသားတွေပူတာကလည်းမပူရလို့တဲ့ဆက်လုပ်ပါပါတယ်လို့အားပေးကြရပါလေ။ဒီ high post ကိုကြီးဖြစ်တဲ့အကြောင်းလဲအဲ့တော့ဘယ်လိုစိတ်ခံစားချက်ရှိလို့ဒီဒီလုပ်ကိုဆက်လုပ်ဖို့ကြည့်အောင်ပါလို့ဆိုဖြတ်ခဲ့တယ်။တကယ်တော့အဲ့ဒီ post ကိုရခါကဟိုတကယ်တော့ဘနောတိချာစဉ်းစားမှတင်တာတော့ဟုတ်တယ်ပြီးတော့ရင်တင်ကျင်လို့တော့လည်းမဟုတ်ပါဘူးဘသူကမှတော့ကိုဆယ်စုနှစ်တခုပေါ့နော်အာ16နှစ်တာကာလလုံးစူးစမ်းရုံးတည်ရုံးကန်ရက်တည်ခဲ့တဲ့နေရာတခုအာတိဆောက်ခဲ့တဲ့ image တခုကိုကိုကလည်းလွယ်လွယ်ကူကူနဲ့တော့လည်းအာမစွန့်လွတ်ခြင်းဘူးအာဒါကိုအရှုံးပေးလိုက်ခြင်းဘူးပေါ့နော်ဒါပေမဲ့လည်းဘလို့ဖြစ်လဲဆိုရခါကျတော့အာအဲ့ဒီရက်ပိုင်းပေါ့လေအဲ့ရက်ပိုင်းမှာမမျောလင့်ထားတဲ့အဲ့လိုပေါ့လေအကြောင်းရင်းတွေရမ်းတိုက်ဆိုင်သွားတယ်ပေါ့ဒါကတော့အမှုပညာနဲ့တော့မသက်ဆိုင်ပါဘူးတကယ်တမ်းပြောရရင်လေအာကိုယ့်ရဲ့လူမှုရေးတွေပေါ့နော်လူမှုရေးတွေအရန်ဟိုအရန်ရှုပ်ထွေးပြီးတော့မှအရန်များပြားသွားတဲ့အခါမှာအရန်ပရက်ရှာတွေများသွားပါပရက်ရှာများသွားတော့ပြန်စဉ်းစားကြည့်လိုက်တော့ဘဝမှာပေါ့နော်ဟိုလုတ်ခဲ့တဲ့အရာတွေကအများကြီးပဲပေါ့လုတ်ခဲ့တဲ့အရာတွေအများကြီးပဲဆိုတော့ဥမာဟိုဇက်ကားဆိုလဲရိုက်ခဲ့တယ်မော်ဒယ်လဲလုတ်ခဲ့တယ်မော်ဒယ်ရှိုးလဲရှောက်ခဲ့တယ်မစ်လဲပြိုင်ခဲ့တယ်သချင်းတွေလဲဆိုခဲ့တယ် voice talent ကြောင့်ညနောက်ခံစကားပြောရေးလဲပြောခဲ့တယ်ကြောင့်ညာလဲရိုက်ခဲ့တယ်ကာဘာမော်ဒယ်အနေနဲ့လဲဓာတ်ပုံတွေလဲရိုက်ခဲ့တယ်ဆိုတော့ photo model လဲလုတ်ခဲ့တယ်ပြီး presenter လဲလုတ်ခဲ့တယ်ဆိုတော့ဘဝမှာပေါ့နော်ဟိုဘလို့ပြောရမလဲကိုမလုတ်ခဲ့ရဘူးသေးတယ်အမှုပညာလုပ်ရလို့ဟိုမရှိတော့အောင်ကိုကဟိုလုတ်ခဲ့တယ်အဲ့အတွက်လည်းအရန်စူးစမ်းခဲ့ရတယ်အရန်လည်းရုန်းကန်ခဲ့ရတယ်ခက်ခဲဆိုတာလည်းအများကြီးပဲတားဆီးဆိုတာလည်းအများကြီးပဲဘယ်သူမှတော့ဒီလိုမျိုးဖြတ်တန်းမှုတစ်ခုလွယ်လွယ်ကူကူနဲ့ရမလာဘူးပေါ့နော်ဒါဟို9နှစ်နဲ့ဖြစ်လာတဲ့အရာလည်းမဟုတ်ဘူး10နှစ်နဲ့ဖြစ်လာတဲ့အရာလည်းမဟုတ်ဘူးပေါ့ဆိုတော့အဲ့လိုမျိုးဖြစ်တယ်ဒါပေမဲ့လည်းအဲ့လိုပေါ့ပြန်စဉ်းစားကြည့်လိုက်တဲ့ခါကျကိုယ့်ရဲ့နောက်ကြောင့်ပြန်စဉ်းစားကြည့်လိုက်တဲ့ခါကျကို16နှစ်တာပေါ့နော်ကိုဖြတ်တန်းလာခဲ့တယ်ဖြတ်တန်းလာခဲ့တဲ့အချိန်မှာကိုယ်မှာစိတ်ပင်ပန်းမှုလူပင်ပန်းမှုတွေအများကြီးရှိတယ်ကိုစူးစမ်းရတာနဲ့ကိုပြန်ရတာနဲ့ပြန်စဉ်းစားလိုက်တဲ့ခါကျအရှုံးမြတ်တွတ်တာတော့မဟုတ်ဘူးအကျိုးမြတ်တွတ်တာတော့မဟုတ်ပါဘူးဒါပေမဲ့တစ်ခါလေကြောင့်စိတ်ကောလူကအရန်ပင်ပန်းလာဖိစီးလာတဲ့ခါကျတော့ဘယ်လိုပြောရမလဲဒီဘဝတစ်ခုပေါ့နော်ခဏလောက်ပေါ့လေအနာနားယူလိုက်ခြင်းနဲ့ပေါ့ခဏလောက်လွတ်မြောက်သွားခြင်းနဲ့ပေါ့ဒီ pressure ပပဝင်းခြင်းပဲဖြစ်ဖြစ်ဒီလိုမျိုးမိသားစုပဲဖြစ်ဖြစ်ကိုယ့်ရဲ့ဒီလူမှုနယ်ပယ်ပဲဖြစ်ဖြစ်ပေါ့နော်အဲ့ဒီက pressure တွေတော့ demand တွေပေါ့နော်ဆိုတော့ကိုယ့်ချစ်တဲ့ခင်တဲ့ဟာကြာမိသားစုကလည်းကိုယ့်အရန်ကောင်းစေခြင်းနဲ့ကိုယ့်တငယ်ချင်းပေါင်းသင်းတွေကလည်းကိုယ့်ဟိုလိုဖြစ်စေခြင်းနဲ့ဒီလိုဖြစ်စေခြင်းနဲ့အဲ့လိုပဲကိုယ့်ပရိသတ်တွေကလည်းဖြစ်စေခြင်းတာလည်းအရန်အများကြီးပေါ့နော်ဒါပေမဲ့ကိုကကြာတယောက်တည်းဖြစ်နေတဲ့ခါကြာတော့တကယ်တမ်းကျတော့လည်း
กูกว่ากูเลยสิ่งสิ่งมาปีไรมีอะไรในหาจารอพี่จะกงลงเย่พี่จะในสนามกงลงเลยมาพี่จะปีไหนวูกูว่าถ้ากูเลยอะไรมีบ่เนาะโหทุเราในเชื่อใจตัวไหนเราบลูพี่ว่ามันเลยสุดอินยาสูงอยู่ตัวไอ้บ่เนาะสุดเลยอะไรนี่ทำอยู่พี่ตัวไอ้เฉยมาอารมณ์กับ breakdown พี่ตัวไอ้บ่เนาะ emotional breakdown พี่ตัวไอ้เรื่องมาอะไรขนาดบ่เลยขนาดน้าไล่น้าอยู่ไล่ฉันเนี่ยสุดเรื่องมาไอ้ status กูยี่พี่ตัวไอ้บ่กูเราก็รู้ประกาศเองกูว่าเนี่ยมีนิมิตว่าอะไรก็คัดเลือกเนี่ยขนาดเราชาวบ้านเจ็บปวดสมเพศแต่ทำมาจากเราดูทุกท่าที่ดีของสุนทรภัณฑ์มีชีวิตแบบมีนิมิตในประเทศไทยเช่นเดียวกันละคือประกาศเป็นว่าว่ากูช่วยสาวไทยในประเทศนี้เนี่ยยาลีมีชีวิตละรีเบคก้าวินเพราะว่าการพูดเลยสุดว่าจะต้องพูดรูปแบบเนาะแต่ช้าลูเรียนมาเราเราเตรียมยาเราเข็บเรื่อยมาตายในเลือดที่เศร้าเข็บเรื่อยปีต่อไปเอาเงินมือเราจะช่วยมือเราทำว่ามาชีเอ๋ปอนเนาะไอ้ขาจารอตัวมีอะไรในเนี่ยรับไปข้างเว็บว่าโลจินแล้วโลจินไม่โลจินแล้วไม่โลจินแต่เราตัวเย่เงินพิจารณาปอนเนาะรักอันนี้เนี่ยจารอรับไปข้างเว็บว่าฮะรักอันจักรอ่ะสมัยเปลี่ยนเงินจูซานี่อะไรสมัยเปลี่ยนเงินยงกันอะไรปีต่อไปสมัยเปลี่ยนลีลาติงยูนี่อะไรสมัยเปลี่ยนลีจินนี่อะไรปอนเนาะพอเราที่เลยสอราคาลุงเงี้ยพ่อสอมาชี้ยอดเลยที่อยู่แบบปอนเนาะพอเลยสอราคาลุงเงี้ยพ่อท้าวชาวกาที่นู้นมีอะไรกูเล่าเจ้าจัดเจ้าสอราคาจ้ารอราคาเล่าเหยื่อจ้าวเหยื่อเล่าเหยื่อจ้าวเหยื่อท่านนี่เป็นกงส่งตัวอะไรปอปีต่อไปราคาอีน้องจ้าเลยอีน้องจ้ารอเลยลูกเบอีน้องจะแพ้ลูกจะแพ้จ้าวจะแพ้ไปจ้าวเลยสัตว์แต่สอราคาจ้ารอแล้วมีปอนเนาะตอนนั้นทุกคนก็น่าทุกตัวละไปพัดเดินเลยปนสุดแรกค่ะจ้าก็น่าต้องคุมมาเรื่องค่ะลูกชายเราไปยังมีอยู่นิทานแก่อะไรคู่ปนโอกูลงเลยปีเปียตัวบีสุรินิธามิวมาจาราคาสิทธิ์มาเลยยาลงโอ้โหเล่นลวดไล่เฉมีบ่เนาะสุรินิธาจาอะไรไม่ยังจูนี่ยังจูตายงกันนี่ยังรับไปข้าวเว็บบ่าวราคากะยังยิงเว้ยสิกงตัวอะไรยังเป็นแม่เนี่ยลุ่มยินตัวอะไรเออผมว่ามาเอซีซีเอท่านจะไม่หนีรอดไหมกูลงในตลาดลีเบลลงไหมกูจะสวนตลาดลีเบลป่าวเว้ยไหมเออดูลุ่มยูบ่เนาะพี่เอามีเจ้ามือเรียนเนาะงวยจีซีซีเนาะเบียร์ยาเนาะกูมากูมาไล่ดอกเบนเนี่ยกูว่าน้าปีไล่ไหมสุบิโรมาว่าราคาโลจินเนสอยู่ราคาพิจารณาบ่เนาะอธิการว่ายังสิกอลูก็เป็นแม่นตัวจังมาโอเคว่าอะสมมุติเช่นแล้วดีกว่าอิโมชันเนลเบรกดาวน์ที่เคยกาลาริมาโอ้ผู้ปกครองทุ่มมันไหนอ๋อบลูจูซ่าเกเลยตอนที่ไม่มาจับตัวจาระตาดีมูสเดบูสเลาตาดีสเปเชียลเลาตาตัวเรียกว่าอายุที่ส่งเช็คยาเลยส่งเช็คที่เด็กเช่นไหนดีหรือดูคู่กับคนที่แต่ยังไม่รู้ว่าบลูเซนซาริโอส่งเช็คยาแต่เกินจ้ารู้รักกันแต่พอสลบตัวกูลีนี่เราเชยอยู่บีร์มาแต่เราเขียนอะไรบ้างสุดท้ายจ้ารู้แต่พอสลบไปหน้าไปมาอะไรจะอะไรยังใช้คำว่าเราจีจีจะไม่ใช่บ่ทำไมไอ้หน้าไปมาทับบีร์เราเป็นตัวนาฬิกาคู่ทับเพื่อแต่ว่าเพื่อแต่หาจ้ารู้นั่นเองไอ้มาเรารักกัน second wave ตัวผมมีตัวทุกที่ online เราเพื่อตัวบีร์มารักกันแล้วนั่นเองมาเทมาทาเป็นเนี่ยอาศัยมีตัวอาศัยที่ว่าบ่เข้าใจเข้าใจอะไรมีอาศัยที่ตัวบ่เนาะสุดท้ายมาไอ้มาเราราคาตัวลีโอ้ทำอยู่สิ่งการตัวลีโอ้ emotional breakdown ผิดไปสุดท้ายมาก็กูเลย stable พี่เอาหมดกูเอ้สิ่งเด็กกงลงกูคู่ดาวโหลดเจ้คำดาวโหลดเจ้ stable พี่เอานี่เลยปีต่อไปจะคู่เก่าหน้ากันราคาเยอะไม่ใช่ตั้งเงินนี่บ่เนาะไม่ใช่ตั้งเงินนี่ไอ้เจ้าเนี่ยกู encourage โหลดไอ้เนี่ย support โหลดสุดท้ายจะตัวนี้ไอ้วิดีโอคอลเรคคอร์เรตัวไปลายมาลาบ่เนาะเอวลายมาลาสุดยาบาร์เอวเนาะมาลาวันไอ้เช่นมาโควิดพี่เนี่ยสุราบอนด์จ้าโอ้กูว่ากูยังปลุกยามเลยโอ้ personal problem งั้นตะคูบอนด์เนาะตอนใจเราลี health problem ตะคูถ้าพี่มาสุราบอนด์เนาะย่ามาเนี่ยไอ้นั่นมาลาวันเนี่ยบอนด์เนาะสุราตั้งเองเช่นเนี่ยยัง support เราได้สุราปลุกยามเลยบินออกมาบอนด์เนาะกูเช็คตั้งเองเช็คเข็มยามมากูประมาณสิ่งยังสิ่งนั้นแม่เนี่ยตุรีเทมันนี่ยากไอ้ปอนอ๋อสรุปอะไรเลยตีกันยากไอ้จอดาไอ้ยังแกงเขาไหนปอนอ๋อพายไปพี่ปอบอกว่าลูสรุปอะไรสูงในกามีเอ็ดโอ้ด้วยพี่ชีอาไอ้ปอกูมาสรุปจำยังไอ้จงด้วยยาไปเมลเลสสรุปเปล่ากูก้าวมันในสิทธาเนี่ยวิญญาณปีเดชเข็มปีเดชอาปีเนี่ยปังวิญญาณมากูนิทานยาลาเลยดาสรุปเรื่องทุกเบสสรุปเรื่องมาเบสพี่พี่เนี่ยพี่มีรอดลุ่มโยพี่มีตีนยิงลาเลยปีตัวเองลูกบอลีกูยิงเพื่อนลูกยาลูกเลยยิงเพื่อนบอกกูเปียกเปียกเต้นตลอดเลยกูเปียกเปียกบอกลุ่มโยสุดท้ายเขาจะใส่กับลูกโยในเนี่ยเปลี่ยนปีตัวละบอลเนาะถ้าเชนทุกคู่มาเบสลูกเวทมาเลยเบสเจ้ายามสูเบสขัดเข็มสูเบสเบสเหล่าจีมาเลยสิทธิ์ขัดสามมือมาสูเชนใต้หน้าrelationship จะพูดดีเองนะพูดช่วยจ้าเราเลยยกกระดับช่วยเฉยเนาะแต่ยังเราเซ็นที่ชาวหลังเนี่ยเซ็นอะไรจ้าสุดที่พี่เอาชัวร์ปันนิยมในการช่วยช่วยจ้าเราคิดตัวคิดตัวเราช่วยเฉยเนาะผู้ยังตัดดีอ่ะที่ช่วยช่วยจ้าเฉยผู้ยังบอกผู้ยังช่วยแค่กูรายงานเราเรื่องอะไรก็พยายามมาสู้บ่เนาะ
เบี้ยเอามาสู้มาแต่เช่นพันธุ์ยาพิพิ relationship มาพิพิบางทีสิ่งมาพิพิโกลโลเดคาพิพิปอนน์เนาะนั่นลงหน้าเหนียวอุ้งหน้าเหนียวนักผู้สลงราคาเนี่ยเชิงทูเรปอนมาแต่เช่นส่วนนั่นลงหน้าเนี่ยเลยแข่งใจอุ้งหน้าเนี่ยส่วนเลยดีมิวสิกเฟรนดีมิวสิกคอร์ดดีเมโลดี้ตัวละกูใจละปอนดีสไตล์ดีฟาชั่นกูใจละนั่นลงหน้าเนี่ยจะสุดท้ายเดี๋ยวดีเช่นกูแข่งใจต้องเห็นรู้ยากละปอนเนาะส่วนดาร์ดมิวสิกไปปอนเนาะโอ้เออไอ้นายไปพิพิrelationship จะคู่กับพี่พี่ปอดพอทะเลมิวส่วนเลยนั่นลงหน้าเนี่ยอุ้งหน้าเนี่ยรักค่ะก็อารมณ์ balance ผิดเลยรักค่ะกูเช่นเนี่ยปอดส่วนใหญ่จะนั่นกูจะลงในเชิงทูเลยส่วนนั่นลงหน้าก็แบบยันนิ่มยิ้มทายาบีดอมากูเย็บปูเปลี่ยนนี่รู้ว่าปอดเนาะหัว daily life มายันยี่สิบมาปีนี้วุ้นส่วนจะเอายี่สิบมาปลุกมาหัวท่าเสมาตัวไหนปอดเนาะท่าปลุกยอมเลยอารมณ์ผิดเอาปอดโอ้อุ้งหน้าคู่อ่ะลงโลอ่ะเราปอดเนาะส่วนนั่นลงหน้าจะคู่เลยแบบเช่นแต่นี่ส่วนใหญ่จะลูเดียวส่วนนั่นลงหน้าอุ้งหน้าก่อนนั่นคู่ส่วนลงโลดมาแบบลูเดียวก็เตชินเนี่ยลูตบท่าลูยาเราส่วนใหญ่จะตะคู่อ่ะตีนี่มีตะคู่อ่ะแบบลงโลนี่ส่วนใหญ่จะเราตะคู่คู่ชงยืนนี่ปอดเนาะส่วนรักอันนี้เนี่ยตัดที่เช่นไม่ใช่เช่นสุดท้ายเดี๋ยวลูเซ็นนาเปลี่ยนใจไม่เปลี่ยนใจเช่นส่วนแท้สุดท้ายเดี๋ยวลูเป็นลูกก็มาส่วนอุ้งหน้าเนี่ยลงหน้าเนี่ยรักอันละขนาดเนี่ยขันซาลูยาเลยชีสลูยาเลยสมาแบบรักอันลูเตเตรักอันเย่เป็นกูพิซซ่าแต่ภาวะชีวิตพี่จะเรียกจำมือโลดีไอ้นายจะคู่กันนั่นลงหน้าในเบชิสันลุยอะไรโอ้นอนในมาบลูมาสิมาพี่เราทั้งหมดเลยโอ้นอนในเบชิสันนี่บีนั่นลงหน้าบลูมาไม่ยากเราส่วนใหญ่เราเลยรักค่ะกูอยากเชียงอ๋อตู้อยากเชียงอ๋อมาพิมพ์ดีไปเชียงอ๋อเพราะน้องคนสัตว์มาเลยมันกันเนี่ยหลังจากจะคู่มันกันเนี่ยลุที่เอาชีกางชีไหนเนี่ยกูมาเลยกูเย่บอกว่าเด็กกูเย่หลังจากเด็กคู่ชีกางชีไหนเนี่ยเพราะส่วนเด็กกูที่เอามาพิจารณาเนี่ยเด็กกูที่เอาแล้วหัดแต่ส่งช่องสีเบนเนี่ยอีสิ่งหลังคอยไล่จ้ากางส่งแม่ลูกเชิญลูกราคาหลังคอยไล่จ้าบ้าโอเคว่ายังว่าแต่บอกว่าไม่อยากติดตัวเราเด็กคู่กูจะกูที่เอาเด็กติดตัวอะไรกันมาลูกค้าเนี่ยติดการจ้าเราคุณผู้ชมสัตว์ตัวมันจะดูว่าจะเกี่ยวกับเรื่องค่ะโอ้เอ๊ะฉันจะไม่หนีฉันเนี่ยแต่บอกมาชีเอ๋บอกเนาะส่วนหาจารอโอ้เอ๊ะฉันจะไม่สับอยู่ในแทงตัวมาบ้างโอ้ปีตัวเดียวเทบอกว่ามาสุรสวาปิโอสุลมีบอกเนาะโอ้ยังสิ่งที่ยังสิ่งที่สิ่งแบบนี้เลยค่ะมาโอ้อาปีน่าเลยเรื่องปริตติวและเจสุมยาอีจันเนี่ยอ๋อไปแต่ดิฉี่อ่ะที่ยายด้วยจำมือเลยแต่เช่นนี้สลบปวดจะอาหมายยาบาร์เลยไอ้ด้วยจำมือเช่นนี้เลยสับยาลงมาบ้าปีต่อไปเนาะเรามีซาตาโกบ่เนาะคือกลัวเลยซาลุยาจะมาในเรื่องนี้อยู่อ๋อสับยามาหรือซาตาโกเลยโอ้ลงนี่บาร์เลยปีต่อไปเนาะยิ่งชีนุบิญาตมาที่เอาในเนียร์โรหรือซีบายเราทุกคนเนี่ยเจ็บยาลงกันตัวเมื่อส่วนเนาะปูบีเราเก้าเนี่ยพอเนาะเรามีเจ็บด้วยจำมือหรือซีบายเลยลงไหมนุบิญาเลยลงไหมหรือเจ็บชาบาร์ดันแล้วนะว่าสุดท้ายความชื่นในน้ำชีเป็นจะเป็นนักแข่งในเช่นนี้เลยน้ำชีเลยแต่ว่าเป็นจะนักแข่งในสายการเนี่ยปวดเท้าช้าก็เลยอาจจะจริงเท้าช้ามุจาระบ่เยอะก็จริงสิเนี่ยเลยรู้ว่าเช่นอ่ะทุกเจ้าหรือว่าเราติดอาเมียจะเอาเปลี่ยนอ่ะที่เจ้าปูบีโอเช็คแค่เต็มเลยที่เจ้าปูบีโอต้องแค่เต็มเลยหรือเช่นอ่ะบ่ที่ว่าเจ้าแต่ว่าไอ้น้องเจ้าอะไรประมาณนี้เนี่ยปูบีโอแข็งเจ้าว่าเลยที่นึกว่าอะไรเนี่ยว่าปูพิจารณามาตลอดสุดเนี่ยรู้เจ้าหรือว่าไม่ได้เจ้าแต่ไอ้รู้ไอ้คนที่น้องได้ยังอ๋อแล้วน้องน้อยอ่ะเราไม่ใช่เปล่าลูซอร์เราพยายามไปตลอดไปบ่เนาะกูอ่ะยังผิดฉินนี่เว้ยพยายามขึ้นไปตลอดไปผิดหลามาลิสรแม่ใหม่กูฉิดะบ่เนาะไม่เสียตังค์เงินนี่ปริตัตติอ่ะอายผิดเสียฉินน่ะกูบ่เนาะอะไรเหมือนผิดเสียฉินน่ะอายอายเว้ยบ่สรไอ้ตัวกูเลยเจซุตินเนี่ยตรุเยชิ่ๆเมตตาอยู่คันซ้ายาได้บ่ถ้าแม้แต่เลยรักอันนี้เนี่ยจะรอเลยซะซะบอกดูบ่เนาะกูเลิกฉินได้เลยกูอ่ะเลิกลุอย่าออกมาลิสรหาจะรอพยายามไปตลอดไปสรหาอันนี้เนี่ยย่องเยบาได้ว่ามาคุณใช้แค่ในปัตตานีคุณลุกแค่ในทางเดียวที่ไปของคุณที่ขายตัวอะไรบางทีก็อาญาเลยที่ทางที่เราอาญาของสิ่งเลยแล้วแค่บีแล้วแค่บีเดียเจ้าอย่างเดียวเปลี่ยนชีวิตสุดเนาะน้ำหน้าเราบ้ามาไม่ยาวบ้าบุตรเกเรนเปียวอันนี้บอกว่าโกลงอ่ะเราโกสิงห์ทัดแต่บีเราไปลุกแค่ได้ไหมไอ้ที่เช่นนี้ไอ้ที่เช่นคารุงง่ารออะกางซงจูซาบิลุกขึ้นอ่ะเว้ยปอเนาะถ้าคู่คิดเนี่ยเปลี่ยนมีနိုင်ရှင်เว้ยเปลี่ยนကြည့်မယ်ဆိုတော့လေတချို့ချို့အရာတွေကတိတ်ဆင်မပြေသလိုမျိုးရော့နေရလိုမျိုးရှိကောင်းရှိနိုင်တယ်ပိုနေရမျိုးရှိကောင်းရှိနိုင်တယ်ဒါပေမဲ့အဲ့ဒီအချိန်နေ H အင်ခါတော့ကတော့အကောင်းဆုံးတက်နေသလောက်တော့จูซาบิลุกขึ้นอ่ะเว้ยปอเนาะဆိုတဲ့ခါကျတော့အဲ့လိုမျိုးဟိုဘယ်ဟာမလုတ်ခဲရလို့ဘယ်ဟာလုတ်ခဲရလို့ဆိုပြီးတော့မှဟိုပို့ပြီးတော့ထူးပြီးကျင်းတဲ့နေရာမျိုးလည်းရှိမရှိသလိုထူးပြီးမကျင်းတဲ့နေရာမျိုးလည်းမရှိပါဘူးဟုတ်တင်းဆောင်ကြတော့အဲ့လိုကวาดราคู่อันนี้เลยก็รู้สั้นจริงเลยส่วนนี้ลงแค่อะไรติดอยู่ร้านค้าใหญ่ไม่ย้ายตัวเปล่าอะไรเลยไอ้เกลียวเนี่ยย้ายแต่ค้าส่วนแต่ไปแต่ละคะแนนได้ต่อมาชื่อเลยดิเอาไปจะเราไม่รู้ทับไม่รู้จะจบอะไรเลยโยกไม่รู้จะเอาตัวต
แต่ยุคสังวาติเกนเปียวอะเมซอยินรังกากะอะลุตะชินซอเรซอพี่แล้วมา MTV ย้ายได้ย้ายได้หาจารอดไรเตอร์เนี่ยยินนี่ยินนี่รอมาเมนดาริเนี่ยละติยุคสังผิดเตติยุคสังผิดตัวเมนดาริเนี่ยละติยุคสังลุบปาลาปอเนาะไรเตอร์เนี่ยละติยุคสังลุบปาลาปอรังกาก็เปียวรอรังกาแลติยุคสังลุบเลยซอตะเกนจาไม่เหลวอูปอเนาะ MTV มาจารอคาแรคเตอร์กูคาแรคเตอร์เวลีตะชาลุยคาแรคเตอร์ลงออกมาไม่หอดอ่ะซออะแล้วจีไม่เหลวเนี่ยดูเลยเนาะปออะไรမျိုးขึ้นนะปอเนาะพี่ตัวรออะไรฎับบုံนี่โฟโต้ชูตนี่ลงเดนาวพี่ตัวจ้อญาริบายย้ายตาย้ายได้หาจารออะไรอธิกก็มินดาเนี่ยยินดีตัวเลยไดรเตอร์เนี่ยยินดีตัวรอตัวสก้าย้ายบ่ပြောတာบ่เนาะပြောรออะไรမျိုးลูจีปกโกจีนยินดีลงมาย้ายผิดตัวอ่ะตะเกณฑ์จ้ะรอลิอ่ะสุเลยซ้ําย้ายจีเมบ่เนาะสุပြီးတော့มาอะไรမျိုးเนี่ย6ก้าลောက်ย้ายผิดตัวอ่ะบ่ฮะเออว่าดิเทมอลโดจะแซงที่จะได้ก็ชื่อล่ะไม่ย่อได้ป่าวไม่ย่อได้ป่าวย่อได้ตีป่าวโหเป็นการอยู่อ่ะอย่างนี้เลยป่ะใช้โปรกรานะแล้วชื่อล่ะอะยินน้องอ่ะย้ายเข้าไปได้อะยินน้องอ่ะไอ้กระชินญมาบาตาสกา2မျိုးเนี่ยป่ะเนาะย้ายเข้าไปได้ไอ้กระเดย้ายได้ก็เลยดาใกล้ได้มาคาร์ดิโอเนี่ยป่ะได้ดิไอ้การเนี่ยจะจริงอยู่อ่ะโหมันได้อะไรชื่อเงี้ยงๆงาเงี้ยงๆงาป่ะเนาะเออเงี้ยๆงั้นก็จ้ะรออะหลุบ่ลิไดรเตอร์ดิลุลุลุเสร็จลุลุไปลงไล่ตาบ่เนาะสรุปแล้วก็จ้ะรออะหลุမျိုးเงี้ยๆงั้นปုံนี่เปลี่ยนเนี่ยอ่ะบ่อังเกลีก็เราเตรียมไปแก่อ่ะเราเตรียมป่ะอังเกลีก็เลยบลูပြောอ่ะเลยสรุปตะบ้อก้าวเนี่ยพี่ตัวอะหลุမျိုးบ่เนาะเตรียมไปเลยบ่เตรียมไปเลยสรุปอ่ะตะเกเรอไอ้รุงก็เลยอังเกลีเนี่ยกูไมค์กาบ่เนาะย้ายผู้ပြောลูกตาแรกก็ย้ายตาโหสรุปแล้วก็จะจุบပြောตาบ่เนาะแรกก็ติ๊กย้ายไม่ส่งตับปูเนาะบ่จောက်ไอ้รุงก็ยังเลยเหงื่อดีอ่ะสรุปจောက်တယ်บ่เนาะชูติมาสรุปเลยสรุปแล้วก็จะอังเกลีก็บ่มาเซ็งปูเนี่ย तू จี้ไปมั้ยบ่เนาะสรุป तू เซ็งไม่หุบเบเนี่ยมาแรกก็เดียวแท้เซ็งนี่ไปสรุปแล้ว तू จี้ไปเลยบลูลีสรุปปูก้าวเนี่ยบลูเป็นญาสรุปแล้วกูเนี่ยซีเนียร์เลยผิดတယ်ตะเกเรอตะบายิ้นวายิ้นบ่ลีติ๊กส่งเนี่ยนี่ပြီးတော့มาอะไรမျိုးอะตุแล้วตัวติ๊กส่งอ่ะปัญญาเลยอายยาบาร์โอเคว่ะอัศวินดาคุณอยู่ปกาวยาก็เจอไปคุยเสร็จแล้วอีโมชั่นอลเบรกดาวน์เลยจ่อลงไปได้ดาโกตั้วติเนอุ้ยก็เลยตีเลยสรอกดีเบเชิงเบกาลาที่พอดีตัวของเปียกเทลๆชอบตัวพอสุขทาเลยอ่าเราไม่ပြောတတ်ဘူးရခကဆဆပြောလို့လေရခကအုံနောက်ကနှလုံးသားနှစ်ခုစလုံးနဲ့လှုပ်လှုပ်တဲ့လူမျိုးဖြစ်တဲ့အတွက်ကြောင့်မလို့အုံနောက်ကဒီတစ်နှစ်လောက်တော့ဘောနအေးဆေးနေဦးမယ်လို့အဲ့လိုမျိုးသတ်မှတ်ထားပေးမယ်နှလုံးသားကဘာဖြစ်မလဲဆိုတာမသိသလိုနှလုံးသားကတော့ဟာမရဘူးကို attachment တယောက်ကို attachment တစ်ခုခုလိုအပ်တယ်လို့သူကတွေးနေပေမဲ့လေအုံနောက်ကရအောင်မှာဆိုတဲ့ခါကျတော့အဲ့ဒါတော့မပြောတတ်ဘူးဖះပဲတည်ပါပဲအဲ့ကိုတရားဖြစ်နေတည်ပါတော့မယ်လို့ဆိုဆက်ချက်တော့ဒီပြက်တည်ထားတာတရှိဘူးဗောဘာလို့ဘယ်အောင်ဆိုစကားကိုအကုန်မပြောတာကောင်းတယ်လို့ပြောရပေါ့နော်စစပြောလို့ပေါ့လေအခုတော့မှစဉ်းစားကြည့်တော်ရီဘက်ကောင်းမလို့ချင်တော့ဘူးဆိုရင်မူက on off ဒီဖြစ်နေဆိုပြိသက်တည်းညစီလဲတော့မယ်ဟုတ်တယ်မလားအဲ့တော့ခဏခဏဟိုမျိုးတိမျိုးပြောရင်မကောင်းလို့ထင်ပါတယ်အဲ့ဆိုပြိသက်တည်းကိုကြည်စားသလိုဖြစ်ပဲလीနော်ဆိုတော့ဘယ်အောင်မှတရားတိမပြောချင်ပါဘူးဟုတ်ကဲ့ပါအဲ့ဆိုချင်တာကအခုအချိန်နဲ့တည်းတက်ဖက်ဖို့လည်းရှိတယ်ဒီခေါက်နဲ့စာရည်လည်းရှိတယ်လို့တည်းချာတက်လို့ဆိုပြိသက်တည်းလည်းဒါသူသိကျင်လာကြပါပါအခုပြိသက်တည်းရောဒီကောင်မလို့လေးကြပြောချင်တယ်လည်းမဆက်ချင်อ๋อโอเคราคาที่ได้ปริเสธดีกลองที่โควิด19 period มาเสิกชั้นตากูจ้ํามาซะเนี่ยဖြတ်တန်းနိုင်มาစီအခုကအလုတ်ကိုင်းနေကုံလုံးကလည်းခက်ခဲကြတယ်ဆိုပေမဲ့လေကိုတက်နိုင်တဲ့လောက်တနိုင်တစ်ပိုင်းလေးနဲ့အလုတ်ကိုင်းနေလည်းအဆင်ပြေကြပါစေလို့ဆုတောင်းပေးချင်ပါတယ်ကျေးဇူးပါဟာကျေးဇူးများကြီးချင်ပါရှင်